ไลฟ์สดกินเบียร์ เนื่องจากอิหยัง อกหักติ เนื่องจากแม่น บ่อกหักก็กิน แม่นเป็นชีวิตประจำวัน เราจะอกหักทำไม เราเป็นคนสวย เราไม่ต้องซีเรียส เดี๋ยวเราก็หาใหม่ได้ เหรอ ขนาดฉันผู้ให้ฉันยังหาใหม่ได้ ได้อะไรกินแลง เขาย่างไส้กรอกอีสาน แม่ซื้อไส้กรอกมันจะเป็นทอดไปแล้ว โคตรเปรี้ยวดีเลย แม่ซื้อตัวนี้ เฮ็ดอัน เขาเจ้าให้เนี่ยแห้งนะ อีจอยให้เนี่ยแห้งนะ กูเวฟกลับเลยสิได้ บ่รู้ มันแม่นสู่ขวัญ สู่ขวัญมื้อนี้ บ่แม่นกำอื่นเด้อ ถามพ่อมัน พ่อมันก็บอกว่าหูเรียน มีแต่ห้อง บ่ได้ถาม บ่ได้ถามอยู่ นึกว่า เขาก็คิดว่ามันสิกลับแล้วคือกัน เพราะว่าเห็นสู่ขวัญแล้วแหม เราถามแม่อยู่ว่าบ่ฝากหยังไปให้ลูกบ่ แม่เลยว่า มันไกล มันบ่ให้ข้อยฝาก แม่ข้อยอยากฝาก ฝากหยัง ไม่ต้องฝาก เดี๋ยวเขาก็กลับบ้าน เออ ฉันจะยกแย่งกันนะ เออ ฉันจะยกเรื่อง พ่อเธอ พ่อเธอว่าป้า สิเฮ็ดว่างสิพ่อเธอว่า ไปแล้ว เสา 25 ต้นหมดแล้ว เอาละ เอาใหญ่ เอาใหญ่ไว้ก่อน เพราะว่าเดี๋ยวเงินสายมาออกไป เขาบอกกันแท้ๆ ความสุข มันทำไปเรื่อยๆ ดีบ่ดี มันก็หยุดแค่ 25 ต้นหน่อยอีหลี เชื่อเขา แล้วแม่ก็จะทำไปเรื่อยๆ ล่ะ แล้วว่าแม่จะยกเดือนหน้านี่แหละ หน้าว่าฮ้อน ฮ้อนคัก แม่ก็สิตายแล้ว แม่นอนบ่ได้เดือนหนึ่งแล้ว มันฮ้อนแฮง อยู่พุ่นมันฮ้อนบ่ ร้อนๆ หนาวๆ ร้อนเนี่ยตอนทำงาน ไม่ได้ทำงานก็หนาว กลับมาเนี่ยมันฮ้อน ฮ้อนแบบบ่มีหม่องสิอยู่เลยอะ แม่ต้องนอนประมาณตี 1 ตี 2 อะ ตี 4 แม่ต้องลุกแล้ว เพราะว่ามันฮ้อนแฮง ฮ้อน ฮ้อนจนว่าเมื่อย จนว่าใจสิขาด วันใดไปหาหมอเนาะ มันเป็นเมื่อย มันหายใจบ่อิ่มอะ แม่ซื้อน้ำแข็งให้มินเนี่ยนกินด้วยนะ หมามันก็ฮ้อนเป็น สงสารหมาเขานำ อย่าถิ่มมันนะ มึงห่วงกูนี่เป็นหยัง กูเว้าอยู่นี่ว่ากูเมื่อย บ่ เขาสงสารหมา บัดนี้ไปเฮ็ดงานบัดนี้ให้บริษัทเนี่ย หมดบ่ใส่กูนะ นี่มันเป็นฮิตโต อีหัวหนึ่งมันสิได้ไปฝึกงานเดือนไหนนี่ เดือนหน้านี่แหละ วันที่ 18 นี่แหละแม่ จักเดือนจักเดือน จักอยากไปเฮ็ดงาน ฝากไว้กับป้าส้ม ฝากไว้ที่ไว้กับป้าส้ม แต่ว่าอาทิตย์แรกแม่ต้องไปก่อน ไปอันนั้นก่อน ไอ้นี่ ไอ้นี่คือว่าซื้อกระเป๋าใหม่ให้ล่ะ แต่ปวดเทิมมันว่ะ กระเป๋าใหม่แม่หยังซุปี แม่เลยว่า เอาล่ะ อยากได้กระเป๋าใหม่สิ แม่น แต่ว่ามันบ่ได้ไปอยู่นำครูโดนตายแท้ มันอยู่กับครูบอก แม่ก็สิไปส่งมันก่อนจักอาทิตย์ก่อน ถ้ามันเริ่มแล้ว แม่ก็จะว่าสิให้มาส่ง สิลางานจักอาทิตย์หนึ่ง งานมันก็บ่ใหญ่ดอก งานเราเรียนงาน แต่ว่ามันแดด แดดก็แดดแฮง แม่โทรมาเมื่อวานนี่ถามอีกแล้ว แม่มันสิมาอีหลีบ่นี่ มากับอีแก้มเด้อ ซั่นน่ะ แอมมี่บอกว่า กูไปนำ เออ ก็ไปโลด เขาเดี๋ยวนี้มีเด็กน้อยสองคน อายุ 18 กับ 19 ไปเฮ็ดอยู่เดี๋ยวนี้ เอ้ย ให้ว่า ผู้หนูหูสิ ผู้หนูมาเฮ็ดแต่โดนแล้วนะ แต่ว่ามีอีหนึ่ง ใหญ่ๆ คืออีแก้มนี่ล่ะ เขาเลยยากขึ้น เขารับบ่ได้กับการเงินที่ญี่ปุ่น แต่แม่มาตกเดือนละ 20,000 กว่าอยู่เด้ 30,000 อยู่เด้ บ้านก็บ่ได้เช่า แต่ว่าก็เข้าซื้อกินเอา กับซื้อกินเอา บ่มีเข้าให้นะ เงินเฒ่าแก่มันก็ดี แม่ก็เลยว่า แก้มมึงน่ะเรียนอีกแค่ปีเดียว ปีหน้ามึงหยุดเรียนได้บ่ ให้มันจบ ปวส โลดแม่ จบ ปวช ส่ำจบ ม.6 มันเรียนต่อเลย เป็นน้องหยังนี่มาจบอันขี้ร้ายกว่าเอื้อย บ่มีดอก เรียนอยู่ แต่มันอยากไปเฮ็ดงานแล้วว่ามันบ่มีเงินเนี่ย เรียนไปอยากไป เขาอยากให้มันเรียนฮอดปริญญาพุ้น เพราะว่าเขาอยากเรียน แต่สูเรียนนี่ ก็ดีแล้ว แม่ว่า แม่ให้เรียนแม่ก็สิ โอ้ แม่ท้องบ่มีเงินให้แม่ แม่ไปสมัครกันเกษตรไว้ หมดมื้อสิไป บ่ต้องไปดอก หลายแม่มาขัดขวางการเรียนของลูก กูบ่ได้ขัดขวาง ก็คือมันบ่มีเงิน บ่เป็นหยัง ยามนั้นกูสิจ่าย เธอก็บางเดือนเธอก็ได้ส่ง บางเดือนเธอก็บ่ได้ส่งเนาะ แต่ว่าหั่นนี่ โอ้ย บ่แม่นกูสิจ่าย เขานี่สิตาย ส่งบักหลาย กินกับไผ กินผู้เดียวตั๊ว ผู้ใดมากินนำเขา เขาเฮ็ดงาน เสียงผู้บ่าวมีผู้สาวใหม่ มันส่งแชทผิดไหมแม่ มันส่งกัน ตอนแรกก็ทะเลาะกันเฉยๆ แล้วมันก็ว่าเมื่อวันก่อนมันยังบอกรักเขาอยู่เลย มันส่งอะไรมาบอกรักเขาอยู่ เขาก็ไม่ได้มีคนใหม่ เขาก็ไม่ได้คิดอะไรว่า การแค่ทะเลาะกันเฉยๆ บางทีนี่มันส่งแชทผิด ก็คือมันส่งอันคลิปตำบักหุ่ง มันส่งให้เทิงเขา เทิงอันคน ผู้หญิงคนหนึ่ง ดีอยู่เขาอันนั่งอยู่หน้าโทรศัพท์ แล้วมันก็ขึ้น มึงซื่อแม่ อีห่านั่นบักงามไง ห่ามันนี่ มันบ่สิคุยให้ มันเลือกเอาหาในคนงามๆ เลย มันเว้าเก่ง แต่มันเว้าเก่ง ตอนแรกเขาพูดแบบ เอ้ยเนี่ย แต่รุ่นใหม่ก็ตาม ลุก ไม่ เป็นคนที่แบบอีโก้สูง มันบ่ยอมเขาจักเทื่อเด้แม่ มันเป็นลูกหลานเนาะ มันไม่ยอมเขาสักครั้งเลย ว่าบ่มักมันตั้งแต่มื้อแรกที่มึงส่งมาให้กู บ่มัก ผู้ชายคนนี้บ่ถืกชะตากูเลย จนแม่งอดทนเอาซื่อๆ พวกกูมักบักคิง แม่มักไอ้คิง เออ พ่อมันก็มักบักคิง มึงมักจังได๋ บ่ให้เงินเขาปานนั้นล่ะ บ่ได้ว่าให้เงิน บ่ให้เงิน เวลามึงโทรมากับมันจังซี่ มันคือยังมันเป็นห่วงเฮานี่แหม แม่ได้อิหยังกินครับ แม่จังซั่นจังซี่ กูมักคนจังซี่เนาะ อันนี้บ่ถามบ่เว้าขนาดอันอยู่ในโทรศัพท์นำมึงยังบ่ยกมือหวัดดีกูจักเทื่อ บ่ นี่มันเป็นเด็กน้อย มันเด็กน้อยเกิน โอ้ น้อยก็น้อยเกินไปพุ้น น้อยเขาก็ฮู้ มันเอาได้โตมันอีโก้มันสูง บักคิงมันเป็นคนฮู้จักความนะ แม่นอันมันบ่อันโทรมาหา อันอยู่กับมึงมันก็โทรมาหาหมู่แม่ แม่กินข้าวไปจังซั่นจังซี่ แต่ว่ามันเป็นคนลำลีลำไรวะ บางตอนนั้นก็เล่นมาหาหมู่แม่อยู่ แต่ว่าตอนนี้สิแม่นมีผู้สาวใหม่วะ เขาบ่หนักแน่นพอจักคนดอกแม่ อุ๊ย บ่ต้องเอา หาผัวญี่ปุ่น หาผัวฝรั่งนั่น หาซุมรวยๆ นั่น เว้าเร็ว แนวใดมันสิเฮ็ดให้เจ้าของสบาย ความรักมันกินบ่ได้ มึงเสียกูโลด กูเรียนมา กูผ่านมาก่อนมึง คนพูดมีผัว กูใกล้สิตายแล้ว ความรักย้อนความรัก ย้อนกูฮัก กูกินบ่ได้อยู่นี่ กูเมียอยู่นี่ กูไปทำงานตากแดด ทน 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 ทนอยู่ ชีวิตกู เมียสะแดดแล้วก็ได้ อู้ ท่าน นี่ อีโสเมียติฝน อีสักนิดเมียติ มื้อนี้หยุดงานติไหน พรุ่งนี้ทำงาน บ้านเขาเฮ็ดงานนั่นคักหลาย เขากินเบียร์บักคักเด้แม่ แต่เขาจ่อย มันสิหาพร้อมติ บ่แม่นเป็นบัวปันติเนาะบัดนี้ เมียกูบ่เห็นต้อง กูต้องกินเบียร์เลย กูกินน้ำหวาน ก็สิเป็นเบาหวาน นี่โลดน้ำหวาน ไม่อยากกินอยู่น้ำหวาน แต่มันกินบ่ได้หลายคือเบียร์ไง เอ้ย มื้อเขาจัดเลี้ยงอยู่งานพ่อมึง กูกินด้วยกันไว้ ปัดกูนึกว่ากูบ่เมา กูกินมันก็แม่นหน่อยเลยเบียร์นะ แต่ว่าแม่กินข้าว ถ้าแม่กินข้าวก่อนนี่แม่สิกินเบียร์บ่เมา กูรู้แล้วว่าอยู่โรงงานผู้ใดมักก่อน ผู้ใด อันนี้หั้น มันชื่อว่าอีมุด ผัวมันถิ่ม แล้วมันก็เลี้ยงลูกเองสองคน ว้าย มันถืออันแก้วเหล้ามาให้แม่เนาะ พี่ยุ่งมานี่ เพิ่นว่ามันเมาแม่เนย มันออกเนาะ กูเลยแม่นหยัง อันมดนี่ อันเฮามาสาบานกัน ว่าเฮาสิบ่ยากกันเรื่องพี่เรื่องพะนะ กูอึ้งเลยเนาะ เอา ยากกันเฮ็ดหยัง มดอยากได้มดก็เอาไปตัว ก็เลยว่าสิ บ่แม่น มดเว้าเล่นเฉยๆ มันว่าจั่งซี้ล่ะเลย แล้ววันจากวินาทีนั้น มันอ่อนอัวอยู่กันนำกันกับพ่อมึง ให้ว่าอีไม้ อีไม้อันบ้านเฮานี่แหม ศูนย์ เต้นแทบๆ อยู่แล้ว กูไม่เขา มันผัวเจ้าของกระเทาะกระเทย นั่งซื่อๆ อยู่กูก็แทง กูไม่แทงอีไม้ กูบอกให้ไปตบมันอีไม้ นั่นล่ะบอก เป็นนางเอก เขาย้านเลย เขาย้านพ่อแบบนี้เลย แม่เลยว่า บ่ กูเป็นนางเอก กูเสียใจผัวกู เพราะว่าพ่อมึงก็ย้านกูว่าแม่นบ่เนย อันนี้พ่อเข้าก็ย่างมาเอาแป้งทาแก้มเมีย อันนี้พ่อเข้าก็ย่างมาอ่อนซ้อนเมีย แม่ฮู้เลยว่าพ่อมึงย้านกูใจร้าย เพราะว่าพ่อมึงฮู้จักนิสัยกู มันเป็นคนเก็บอารมณ์ เพราะว่ามันงานจั่งซี้ มันโวยวายบ่ได้ แต่ถ้าแม่นแต่สมัยตะกี้ บ่แน่ เห็นบ่ กับพ่อมึงได้เป็นผีหมูอยู่ เฮียพยาบาล อันนี้กูเริ่มเปลี่ยนนิสัยแล้ว เทิงมึงฮู้ว่าเป็นหยังกูคือเปลี่ยน ตากูจดจ้องอยู่ เจ้าของบริษัทเป็นเฮีย อันเนาะ อันแม็กเนาะ แล้วลอกกันเนาะ เพื่อนซั่นแหละ อีใบว่าปอบทางเมือ กูละว่าอยู่ มันเป็นหยังคือบ่หึงผัว เพิ่นว่า พุ้นแหละ กูไปอยู่นำเฮียพุ้นแหละ กูไปเอาแป้งทาเขาอยู่พุ้นแหละ กูมาสอนซ่อนตัวแล้ว รอกันแล้วเนาะ ย้านกูว่ามื้อนี้ก็ขี่รถเอาไปอันซื้ออันน้ำไปให้กูเด้ เลยพ่อมึง ย้านแม่เครียด ย้านแม่ว่า โอ้ย บ่ซีเรียสดอก แล้วแต่ ซุมื้อนี้ อีนั่นมันก็อยากอายแม่ มื้อนี้ พี่ยุ่ง พะนะว่า ยามมื้อเช้าไป แม่เลยว่า เรื่องที่ผ่านมาก็ให้มันผ่านไป ไม่ต้องเก็บมาใส่ใจ แม่เลยว่าจั่งซี้ มันเลยยิ้ม ซุ่มไปเมียนอีก ซุ่มไปเลยว่า เฮ้ย จะเป็นคนดีเนาะ บ่ได้เป็นคนดี มีจุดอันมุ่งหมายใหม่ แม่เลยว่า ผู้ใดล่ะ พะนะว่า อันซุ่มอีกซุ่มหนึ่งว่า แม่เลยว่า แล้ว เฮียพุ้นแล้ว แม่เลยว่า นี่สิไปโวยวายเฮ็ดหยัง แต่อยากอายคน คิดมันแล้วก็ได้ แต่แม่นแม่โวยวายขึ้นมื้อนั้น ก็สิเป็นผิดกันมาหนึ่งทึ่งถือ พ่อมึงก็สิได้ออกจากงาน กูก็สิได้ออกจากงาน แม่ก็เลย จักสิโวยวายไปเฮ็ดหยัง ถ้าเบิ่งคนของเจ้าของว่าคนของเจ้าของเป็นจั่งใด ก็ไคอยู่ก็คือ เพราะว่ามันก็ย้านแม่เครียด เพราะว่ามันก็มาวนแม่ มาเอาใจแม่อยู่พี้ แล้วก็เว้าว่า เครียดให้เขาบ่นี่ เครียดให้เขาบ่นี่อยู่ แม่ก็ว่า บ่ ไปกินโลด นี่แหละมันก็วน วนคัก วนชนิดที่ว่า พอมึงนั่งอยู่เก้าอี้ มันไปก้มโค้งลงใส่พ่อมึงคือผัวกับเมียนี่แม่น เนย ไอ้ว่าอีไม่สูนจนว่าซับเนาะ บัดนี้หันไปอีกที เขาไปก้มใส่ผัวเจ้าของ อ้าว อีห่ามึง ผัวกูก็บ่มี แม่หัวจะร้องแม่สิขึ้น ผัวกูบ่ให้ กูบ่มี มีพี่ปอบติ บัดนี้เห็นเขาไปก้มใส่ผัวเจ้าของไม่ได้ ผัวขา ว่าแต่ว่ามันสักตายโหง อีผีเงย อะไรแบบนี้ ไม่ได้ดอก ไม่ได้ดอก มึง ไม่ มึงไปขอเพลงเลย เพลงหยัง ผัวผีเด้อน้อง ผัว จักตะกี้อาจจะแม่น สมัยตะกี้นี่ โอ้ย กูยอมรับเลยว่ากูหึงผัวคัก ผัวใดก็ซ้ำ หึงหมด แต่ว่าซุมื้อนี้ เป็นเฉยๆ จั่งใดบุ ไปก็ไป อยู่ก็อยู่ แม่ไปดูดวงให้มึงแล้ว เดี๋ยวอย่าเพิ่งเว้า เขารับได้ซุอย่างแน่ เรื่องแบบ เนี่ย เขาสินิสัยจั่งใดก็ได้ อันจั่งใดเขาก็รับได้ซุอย่างนี่ แต่คันว่านอกใจนี่เขารับบ่ได้อีหลี จากตะกี้แม่ก็เป็น แต่ซุมื้อนี้แม่ทำใจไปเลย กูเห็นตอนพ่อมึงนั่นล่ะ เห็นตอนพ่อมึงนั่นล่ะ แม่มึงสิให้กราบตีนว่ามันก็บ่อยู่นำมึงเลย มึงสิเอาว่ากูไหว้ตีกราบตีนพ่อมึงเลย กูบ่มีคำสิเว้า กูเจ็บจะแฮงหลาย กูนั่งคุกเข่าลงกูไหว้เอา มีแต่บ่อยู่ บ่อยู่ เจ้าของบ่เหลียวตนลูกติ ไอ้วอ เจ้าของบ่เหลียวตนอีเนยติ น้องเนยติ มันโทรมา เขาสิตอบมันว่าจั่งใด ก็ซ้ำหม่องหั้นแก้ปัญหาเอา เขาบ่อยากอยู่ อ้ายบ่อยากอยู่ อ้ายอยากเป็นอิสระ มันว่า ให้ว่ากู ป๊าด กูจำไว้แต่วินาทีนั้นเลยว่า กูสิบ่อนซ่อนผู้ชายอีก เอา กูกราบลง กูกราบตีนบับๆ ให้อยู่นำกู 7 มื้อ อยู่นำกู 7 มื้ออีหลี บ่ครบเจ็ดสะแหม กูเลยบอกมันหนี กูทำใจบ่ได้ อยู่ก็คือไปเฮ็ดงานแล้วก็กลับมา แล้วก็บ่ได้สนใจกันจั่งซี้แหม เฮ็ดโตไผโตมันไปจั่งซี้แหม คือยังกูบ่มีตัวตน เลยว่า เอา เซา นั่นพุ้นละ ตั้งแต่พ่อมันถิ่มกูพุ้นละ กูเลยเป็นบ่ออนซอนเรื่องความรัก ดูดวงว่า ดูดวงว่า มึงสิบ่มีเนี่ยกู เลิศ ลูกผู้ใหญ่สิได้เป็นผู้เลี้ยงพ่อเลี้ยงแม่ เลิศ แกบ่มีเนี่ยกู เขาไปอยู่ไส มีแต่คนท้วงเขาแบบนี้ล่ะ หลวงตาก็ท้วง มึงเป็นคนที่บ่ เป็นคนอาภัพรัก เขาว่า มึงมีไฟอยู่ใต้ดวงตา แม่เลยว่า ลูกสาวผู้นี้มีไฟอยู่ใต้ดวงตา นั่นล่ะ เขาเอิ้นไฟอาภัพ แล้วก็ลูกผู้นี้ล่ะสิได้เลี้ยงเจ้า อีแก้มสิไป อีแก้มสิไปอย่างเดียว ถ้าแกออกก้าวขาตอนนี้ กูเลย แม่เลยว่าจั่งซี้เนาะ มันบ่ไปไสเลยล่ะ เดี๋ยวนี้แม่จ้า พระนี่ แม่ไปพระบ้านอีหยังก็ลงข้างๆ โรงเรียนอีแก้มนี่ เพิ่นเลยว่า ลูกผู้นี้ถ้าได้ก้าวขาออกจากเฮือน แล้วบ่หันหลังกลับเด้ นะ เพิ่นว่า แต่เขา แม่เลยว่านี่เด้ อีกผู้ชายผู้หนึ่ง ลูกผู้ชายนี่ก็สิอยู่นำแม่ บักกี้ก็สิอยู่นำแม่ เอา มันบ่ได้ไปนำมึงติเรื่อง มันเป็นเสียคำพาอะไร ก็บ่ได้เสีย แต่ว่ามันก็ต้องคือแหม อีแก้มนี่ถ้าได้ก้าวขาออกจากเฮือนนี่มันบ่หวนกลับ แม่เลยว่ามันมีไฟอยู่ปันฟ้าติดตัวบักใหญ่แม่จ้า แม่เลยว่า โอ้ย นั่นล่ะ พะนะว่า ให้หาโลดบัดนี้หมู่เจ้า พะนะ ถ้าแกได้ออกจากเฮือนยามใด พะนะว่า ไม่รู้ บ่ต้องให้มันเอา กูบ่ให้ตัวผัวจักคน แม่ บักกี้กูบ่ให้เอาเมีย มันสิมีลูกก่อนเขา แม่เชื่อบ่ เชื่อ แล้วมันก็สิได้ผัวก่อนมึง แม่น อีแก้มมันสิมีลูกก่อนเขา ไปเอาเนี่ยมาหั่นเลย อยู่ในตู้เย็นเลย เอาแข็งกัน เฮ็ดสุกก็ได้ตัว เห็นโพสต์ดอกว่า เห็นนั่นลงสตอรี่ อ้าย เจอเขาเต็มอีกแล้ว คือวาสนาเขาเนาะ พ่อมึงดีใจไหม พ่อมึงว่า หุ้ย ถิ่มรถ ว่าจั่งซี้ล่ะพ่อมึง เขาเศร้าอยู่เด้นี่ เขาต้องร้องไห้เสียใจนะ พ่อมึงว่า ถิ่มรถ พ่อมึงว่า มึงมาแบกให้กูฮับพร้อมสิ มาแล้วค่ะลูก หนูไปไหนมาเนี่ย โอ้โห ตำบักหุ่ง ตำบักหุ่ง อีเพิ่งเนี่ย แค่นี้ละแม่ เออ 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 โอเค กินเบียร์บ่แซ่บ มันบอกแต่เรื่องคนเนาะ สติฉันลอยจนยืนไม่ตรง ข้าวสักมื้อยังกลืนไม่ลง มีแต่คราบเหล้าที่เปื้อนที่ปาก เพราะเรื่องที่ผ่านยังลืมไม่ลง ถนนเส้นเดิมที่เปลี่ยนแปลง และรวมถึงคนที่เปลี่ยนไป วันนี้ฉัน ยังทรมานกับการที่ลืมเธอไม่ไหว เจ็บช้ำเจียนตาย ก็เพราะขาดเธอไม่ใช่ฉันไง ก็ที่เธอฝัน คงดีกว่าที่กอดฉัน ไม่อยากจะร้องไห้มากกว่านั้น แค่หยุดน้ำตาแทบไม่ไหว อุ้ย ทำไมหน้าเราแดงขนาดนี้ ก็อยากเยียวเลยว่ะ